আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। নাহমাদুহু ওয়া নুসাল্লি আলা রাসূলিহিল কারীম, আম্মা বাদ। Welcome to Sylheti অনলাইন। যে যেখান থাকি আমরার লাইভ প্রোগ্রামটা দেখরা, সবাইরে জানাইলাম আন্তরিক শুভেচ্ছা, অভিনন্দন। প্রিয় দর্শক, আমরা বরাবরই মতো চলে আসলাম এই জগন্নাথপুর উপজেলাধীন 9 নং ফাইলগাঁও ইউনিয়ন পরিষদ নির্বাচনের 2 নং ওয়ার্ডের ভোট কেন্দ্রে কী চলছে বা কীরকম মাঝে কোন পরিস্থিতির মাঝে ভোট দিল, আমরা আস্তে আস্তে আমরা দেখাইবার চেষ্টা করবো ইনশাল্লাহ। আমরার লগে থাকুকা এবং আপনারা কমেন্ট কইরা এবং ভিডিওটা শেয়ার কইরা আমরার লগে থাকুকা। আর দেখুকা আমরা দেখি কোন অবস্থায় ভোটাভুটি চলের, চেষ্টা করমু মানষর লগে মাতাবার বা কীরকম মানষে ভোট দিল, এই বিষয়ে আমরা আলোচনা করার চেষ্টা করমু। আমরার লগে থাকুকা আর পরিস্থিতি আমরা দেখাই। আমরার সাইডে দি দেখাউছাইন কিছু, কীরকম মানুষর আনাগোনা, মানুষর প্রচুর ঝামেলা শুরু হইছে। প্রায় সারাদিন ধরে ভোট চলের এই 2 নং ওয়ার্ডে। কোনো আশা করি এখন পর্যন্ত কোনো হই হুল্লো হইছে না বা জাল ভোটর কোনো অবকাশ নাই। সঠিক সুন্দরভাবে আমরার ভোট কেন্দ্রটা চলের আলহামদুলিল্লাহ। সঠিকভাবে মানষে ভোট দিতে পারে যতটুকু আমি জানছি। আমি প্রায় লাইভর আধা ঘন্টা আগ থাকি আমি উপস্থিত অনো আছি। দেখলাম কোনো হই হুল্লা আছে নি বা কোনো জাল ভোটর কোনো অবকাশ আছে নি। এখন পর্যন্ত কোনো মানষে কইছইন না যে আমরার জাল ভোট আছে বা জাল ভোট হবার আশঙ্কা আছে। সঠিকভাবে ভোট চলের, সব মানুষ সন্তুষ্ট। এবং এই নির্বাচনে, আজকের যে নির্বাচন, এই নির্বাচনে মানষরে এটা অনেকটা জিনিস আত্মবিশ্বাস আনিয়া রাখছে যে মানষে সঠিকভাবে ভোট দিতে পারের এবং যে নৌকার যারা প্রার্থী আছে বা অন্যান্য চেয়ারম্যান যারা আছইন, তারা কিছু ভয় পাইছলা যে নৌকার প্রার্থী কোনো সমস্যা করতে পারে কি না। তো এই বিষয়ে আসলে এখন পর্যন্ত কোনো সমস্যা হইছে না, সঠিকভাবে আপনার ভোট চলের আলহামদুলিল্লাহ, এখন পর্যন্ত কোনো সমস্যা হইছে না। তারপরেও আমরা চেষ্টা করবো ইনশাল্লাহ আমরা ভোট কেন্দ্র যাওয়ার, আমরা ভোট কেন্দ্রটা আমরা একটু যতটুকু চেষ্টা হয় ইনশাল্লাহ আমরা দেখাইবার চেষ্টা করবো। মানুষর প্রচুর ভিড়, মানুষর প্রচুর ভিড়। অনেকেই চেষ্টা করের যে আমরার অনেকে চেষ্টা করের যে আমরার মুরব্বী অকল আইছইন, আমরার মুরব্বী অকল আছইন, তারাও ভোট দিলাইছইন। আপনে ভোট দিলাইছইন নি? ইনশাল্লাহ ভোট দিছি। ইনশাল্লাহ। কিতা অবস্থা? অবস্থা তো ভালো আছে। ভালো আছে, এমনে কোনো জাল ভোটর কোনো অবকাশ আছে নি না? না, ইলা কোনো কুন্তা নাই। কোনো সঠিকভাবে ভোট দেওয়া হইল? হ্যাঁ, সঠিকভাবে। আর অনেক মানষে তো, কিছু মানষে গুজব ছড়াইছে যে আপনার নৌকার যে প্রার্থী অকল আছইন, যে এটা তারা জাল ভোটর বা সরকারি শক্তি দি তারা পাশ করার চেষ্টা করে, এটা কি হাছা কি মিছা? না, এইরকম কুন্তা পাওয়া গেছে না। মানে সঠিকভাবে চলে, সঠিকভাবে চলে। কোনো সমস্যা নাই। না। আপনে কারে ভোট দিছইন? আমি দিছি তো, হচ্ছে এটা থাকি যাওয়া ব্যক্তিগত ব্যাপার, এটা থাকি যাওয়া কাম নাই। ঠিক আছে। আপনে কইতা চাইরা না। তবে এমনে আপনার কোনো সমর্থনের কোনো পছন্দ কোনো প্রার্থী আছইন নি না? আছইন, তখন আনি। তো আচ্ছা, ঠিক আছে। তারা এখন যেহেতু এখন নির্বাচন শেষ হইছে না, এটা যেহেতু আপনে ভোট দিছইন, ভোট দেওয়ার পরে কি আপনে আন্দাজ করতা পারছইন নি যে সঠিকভাবে ভোট হইল না? না, সঠিকভাবে হইল। কোনো সমস্যা নাই? না। আচ্ছা, আমরা আরোজনর লগে আমরা মাতমু, গণ্যমান্য একজন, ওয়ার্ডর একজন মুরব্বী, আমরা তাইনর লগে আমরা আলাপ আলোচনা করমু, দেখমু কতটুক। চাচায় ভোট দিলাইছইন নি? ও, দিলাইছি। আপনার নাম কিতা? আমার নাম আব্দুস শহীদ। আপনার গ্রাম? গ্রাম বাখরকুলা। আচ্ছা, আচ্ছা, এমনে দলীয়ভাবে কোনো দায়িত্বত আছইন নি আপনে? না, কোনো দায়িত্ব নাই। দায়িত্বত নাই। ভোটর যেন কেন্দ্রটা কিরকম চলের? খুব ভালো চলের। আমরা এখানে কোনো ঝামেলা না, সরকার যেটা দিছে, নৌকাই তো ভালো চলছে। সকালে একটু আভাস আইছলো যেন জাল ভোটর বা মাইরর হাঙ্গা টাঙ্গা বার কোনো একটা পরিস্থিতি আছে, এটা কি হাছা কি মিছা? না, এটা কিছু নাই। আমরা তো সকাল থেকে কেন আছি, ভালো চলের। ভালো চলে, কোনো সমস্যা নাই। সমস্যা নাই। যে ভোট যে দিছইন, আপনে শান্তশিষ্টভাবে দিছইন তো? ইনশাআল্লাহ, শান্তশিষ্ট এখনো চলের, কোনো সমস্যা নাই আপনার। সমস্যা নাই, খুব সুন্দরভাবে চলের। জাল ভোটর কোনো অবকাশ নাই? না, জাল ভোট নাই। আচ্ছা, আলহামদুলিল্লাহ। প্রিয় দর্শক, এখন পর্যন্ত আমরা জানলাম যে সকালে যে একটা গুজব ছড়ানি হইছিল যে হাঙ্গা টাঙ্গামার বা জাল ভোটর অবকাশ আছে, আমরা মুরব্বীরা তানে বা আমরা প্রচুর মানুষ সাইডে আছইন, কোনো সমস্যা নাই, সঠিকভাবে ভোট চলের। এখানো অনেক প্রার্থী অকল আছইন, কেউ চশমা লইয়া আইছইন, কেউ নৌকা লইয়া, কেউ ঘোড়া লইয়া, অনেক প্রার্থী। এমন একটা সুন্দর একটা পরিবেশ যে নির্বাচনে যেন একটা পল্লী একটা ঈদ, যেন আমরা ঈদর যে খুশিটা, এই খুশিটা কিন্তু আমরা নির্বাচনের মাধ্যমে ফুটিয়া ধরের। প্রায় আরো 2 ঘন্টা, 2 থাকি 3 ঘন্টা পরে, 2 থাকি 3 ঘন্টা পরে আমরার এই ফল প্রকাশ অইব। আমরা জানি না কোন অবস্থা আছে, দীর্ঘ এক মাসর কষ্টর ফলটা আমরা 2 ঘন্টা পরে জানমু। কে কোন অবস্থায় আছইন বা কে বিজয়র মালা পরবা, আমরা অপেক্ষাত থাকমু, জানি না কোন অবস্থায় আছইন। সবেউ চেষ্টা কররা পাশ করার। আল্লাহ রাব্বুল আলামিন যারেউ কবুল করবা, ওই ব্যক্তিটাই এই সিংহাসনর মালিক অইব। আসুন আমরা সামনে আগুয়াইয়া দেখি আমরা কি অবস্থা। আসুকা। প্রিয় দর্শক, দেখরা এখানো মানুষর একবারে অভাব নাই, মানুষর অভাব নাই। দেখরা আপনারা প্রচুর মানুষ এখানো ভোট কেন্দ্রত মানুষ অকল আছইন, অপেক্ষা কররা যে প্রকাশ অইতো। প্রায় আরো 2 ঘন্টা পরেই, 2 ঘন্টা পরেই আমরার ফলাফল প্রকাশ অইবো এবং সঠিকভাবে, সুন্দরভাবে মানষে আমরার ভোট দিতো পারে। আমরার ভোট কেন্দ্রটা একটু দেখাইলাই, আমরা ভোট কেন্দ্রটা একটু দেখাইলাই, এই ভোট কেন্দ্রটা আমরা একটু দেখাইলাই, একটু জুম, আমরা ভোট কেন্দ্র একটু দেখাইলাই। দেখউক্কা কি পরিমাণ মানুষ, কি পরিমাণ মানুষ, একটু দেখউক্কা। ইকানো কি পরিমাণ মানুষ একটু দেখউক্কা। প্রচুর মানুষ, ইকানো সারিবাইন্দা মানুষ লাইন ধরিয়া বইছে, বা আমরার মানুষ অকল, প্রচুর মানুষ অকল আছইন, যে প্রচুর মানুষ অকল আছইন, আপনারা দেখতা পাররা। ভিড়, অনেক মানুষে ভোট দিলাইছইন, অনেক মানুষে ফলাফলর লাগি তাইন অপেক্ষা কররা। আমরা আরো ইয়াং একজন মানুষর লগে আমরা আলাপ আলোচনা করমু, ইয়াং একজন মানুষর লগে আমরা আলোচনা করমু। দেখি আমরার ভাইরে কিতা কইন। ভাই, আপনার নাম? আমার নাম জুবাইর রহমান জুবেল। জি, আপনে কুনু দলীয় কিতা দলর লগে সংযুক্ত নি? জি, আমি দলর লগে সম্পৃক্ত আছি। আচ্ছা, আচ্ছা, আপনার বাড়ি কুন জাগাত? বাড়ি 2 নং ওয়ার্ড, মাখরকুনা গ্রাম। 2 নং ওয়ার্ড, মাখরকুনা ওয়ার্ড। আচ্ছা, আপনে ভোট দিলাইছইন নি না? জি, দিলাইছি। কিতা অবস্থা বুঝরা? না, ঠিক আছে, শান্তিপূর্ণভাবে আমরার ভোট অইর ইকানো। কুনু বিশৃঙ্খলা এখন আমরা সকালে শুনলাম যে নৌকার প্রার্থী আছলা, কিছু একটা গুজব ছড়ানি অইছে যে জাল ভোটর অবকাশ আছে বা হাঙ্গা টাঙ্গা মানে অবকাশ আছে, ইটা কি হাছা? না, এরকম কোনো পরিস্থিতি এখনো হয় নাই। এখনো অইছে না? না। আচ্ছা, আচ্ছা, আলহামদুলিল্লাহ। আল্লাহ জানে। আচ্ছা, ঠিক আছে। এখন আপনে কেউরে সমর্থন করছইন নি? হ্যাঁ, আছে, তা তো মনে মনে থাকবে ইনশাআল্লাহ। এমনি চেয়ারম্যান কারে সমর্থন করছইন? না, এগুলা বলা যাবে না। আচ্ছা, আচ্ছা, ঠিক আছে, বলা যাইবো না, ঠিক আছে। আচ্ছা, আমরার মেম্বার নি তো বলা যাইবো? হ্যাঁ, মেম্বার নি, আমার তো, আমার পাশের এই বাড়িতেই আছে একজন, তালগাছ আম্বিয়া, ওনারই আমি সমর্থন। কি অবস্থা তাইনর? মোটামুটি আল্লাহর হুকুম, মোটামুটি এই জায়গায় লিড করবে ইনশাআল্লাহ। আচ্ছা, আলহামদুলিল্লাহ। তো প্রিয় দর্শক, আমরা এক ভাইর লগে আমরা জানলাম, যাবার পরে তাইনও কইছইন কুনু অবকাশ নাই, খুব সুন্দর সুষ্ঠুভাবে নির্বাচন অইলো। আসলে ইখান অইলে, ই অবস্থান অইলো গিয়া জগন্নাথপুর উপজেলাধীন 9 নং ফাইলগাঁও ইউনিয়ন পরিষদ নির্বাচনের 2 নং ওয়ার্ডের ভোট কেন্দ্রের অবস্থা। ভোট কেন্দ্রের অবস্থা, প্রচুর মানুষ ইখানো, আমরার খরেদি, ক্যামেরার খরেদি অনেক মানুষ আটরা বা দেখরা আমরারে, এই অনেক মানুষ একটু দূরই থাকবায়, অনেক মানুষ আছে এনো দেখতা পাররা, অনেক মানুষে কিন্তু ভোট দিলাইছে, দেওয়ার পরে মানুষে অপেক্ষা করের যে কুন সময় ভোটটা কাস্ট অইতো এবং ফলাফল দিত। প্রত্যেক মেম্বার কিন্তু টেনশনো আছইন। আমি যতটুকু মেম্বাররে দেখছি এখন নাই বর্তমানে, যদি তারারে পাই তাহলে তারার লগে সাক্ষাৎকার একটা চেষ্টা করমু। প্রত্যেকটা মেম্বার কিন্তু তারা চউখেদি চাওয়া যায় না, মুখেদি চাওয়া যায় না, টেনশনে কে পাস করবো, কে পাস করবো, কারণ দীর্ঘ এক মাসর কষ্টে তারা আজকে এই অবস্থানো আইছে, জানি না কুন অবস্থা যাইবো। চেয়ারম্যানও আপনার টেনশনো আছইন, আমরাও টেনশনো, কুন অবস্থায় কে আছইন। তবে একটা আমরা দেওয়া যায়, প্রত্যেক মেম্বারে যেটা তারা কইছইন, যে কইছইন যেউ পাস করইন তারা মাইন্না নিবা, খুশি হালতে মাইন্না নিবা, কুনু মাইর হাঙ্গা ডাঙ্গামার কুনু অবকাশ নাই। আসলে আমরা দেখি যে আমরার মুরব্বী একজন চাচা আছইন, চাচা আউক্কা, ওদিকে আউক্কা। আচ্ছা, ঠিক আছে, আপনে কইতা নায়। আচ্ছা, আচ্ছা, আলহামদুলিল্লাহ। আমরা কিছু দেখি, ওদিকে, ওদিকে আমরা দেখি। আমরা, আচ্ছা, একটু দেখি চাই। কিতা, কি অবস্থা? আচ্ছা, আচ্ছা। মানুষর লাগি চাওয়া যাইরো না। যে মেম্বার সাব, জি, আনসার ভাই, একটু আইবা নি? আচ্ছা, ঠিক আছে, ঠিক আছে। আমরার মেম্বার একজন আছইন, তাইন কিন্তু টেনশনর লাগি তাইন মাততা চাইরা না। একজন মেম্বারর লগে আমি আলাপ আলোচনা করতাম আছলাম। কে আছইন? আর কেউ আছইন নি? আচ্ছা, আচ্ছা, আলহামদুলিল্লাহ, আমরা চেষ্টা করমু ইনশাল্লাহ। আর কেউ আছইন নি মেম্বার? একজন আমরা আলোচনা করতাম আছলাম। আচ্ছা, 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 ঠিক আছে। তারা খুবই মানসিকভাবে তারা খুবই সমস্যাত আছইন, যে চেষ্টা কররা। তো আমরা আবার চেষ্টা করমু ইনশাল্লাহ ভোট কেন্দ্রে, আমরা ভোট কেন্দ্রে চেষ্টা করমু যে মানুষ এই রাস্তায় কিন্তু মানুষ যাওয়ার, আসা যাওয়া করে, একটু দূরেই থাকবায়। আসা যাওয়া করে, একটু দূরেই থাকবায়, একটু দূরে। আসা যাওয়া করে যে মানুষে অউ অবস্থায় ভোট কেন্দ্রটা দেখাও চাইন। এই যে অউ এই স্কুলো ভোট চলের, এই স্কুলো ভোট চলের। আলহামদুলিল্লাহ, খুব সুন্দর সুষ্ঠুভাবে যেন আমার একটা দেখা মতো খুব সুন্দরভাবে এই ভোট কেন্দ্রটা ভোট চলের, কুনু হাঙ্গা টাঙ্গা কুনু অবকাশ নাই যে আছইন। আলহামদুলিল্লাহ, খুব মানুষ ইখানো। আমরা কিন্তু এখন বিদায় নিমুগি, আমরা যাইতাম আর ওখানো। তো আমরা যতটুকু চেষ্টা করছি ইনশাল্লাহ আমরারে দেখাইবার, আমরা দেখাইছি আলহামদুলিল্লাহ। তারপরেও অনেক কিছু দেখানির বাকি রইছে। প্রায় 2 ঘন্টা আছে ফলাফল প্রকাশ হওয়ার। তাহলে আমরা যদি চেষ্টা করি বা চেষ্টা করতাম পারি ইনশাল্লাহ, যদি সুযোগ হয় তাহলে আমরা ফলাফলটা আমরা দেখাইমু, ফলাফলটা দেখাইমু। এখন বর্তমানে আমরা আছি জগন্নাথপুর উপজেলাধীন 9 নং ফাইলগাঁও ইউনিয়ন পরিষদ নির্বাচনে 2 নং ওয়ার্ডের ভোট কেন্দ্রে ভোট চলতেছে। আমরা এখন কিন্তু আমরা বিদায় নিমগি, কারণ আরও 2 ঘন্টা সময় বাকি আছে। অতটুক সময় আমরা থাকা কষ্ট অইযিবো, এর লাগি আমরা বিদায় নিমগি। যারা এখন পর্যন্ত আমরার লগে আছলা, সবাইরে জানাইরাম সিলেটি পরিবার, অনলাইন পরিবারর পক্ষ থাকি আন্তরিক শুভেচ্ছা, অভিনন্দন। ভালো থাকুক্কা, সুস্থ থাকুক্কা। আসসালামু আলাইকুম রহমতুল্লাহ। গেছে কি নি?